안녕하세요. 레오파드 블랙입니다. 제가 먹을 것은 게입니다. 제가 한번 게잎꼬치를 먹어보겠습니다. 뭐야? 그건 뭐예요? 이건 껍질인데요. 맛이 없는 거예요. 따감. 먹어야겠다. 자, 이렇게 그게 없는지 살펴봐야지 먹을 줄 아는 거예요. 자, 하나 남았네요. 이걸 하나에 초장을 찍어 먹겠습니다. 제가 이제 문어를 먹겠습니다. 아이, 너무 짜. 내가 지금 왜 이러지? 자, 저거 여기 보이시죠? 다 흘린 거? 저거 젓가락 깜빡했네요. 이거. 자, 이건 껍데기인데요. 그 게이 껍데기입니다. 이렇게 파먹으면 게잎이 나옵니다. 자, 게잎이랑 이 게잎 껍데기를 이렇게 집속 넣어서 이걸 이렇게 꽉 짜서 이걸 먹으면 됩니다. 자, 이건 문어인데요. 문어를 한번 먹어보겠습니다. 작은 문어인데 색깔이 자꾸 안 바뀌어요. 사장님이 이거 관찰해 보려고 했는데 뜯어서 줬거든요. 네, 이 부분이 맛있나요? 아니면 이거네요. 이게 제일 맛있는 부분인가요? 이번엔 다음번에 만나요. 안녕. 레오파드 블랙이었습니다. 안녕히 계세요.